สบายดี สบายดี เอฟซี บ่าวแพงเบิดสุขุสุคนเด้อ สบายดียามสวยๆ พี่น้อง แดดแจ่มมื้อนี้ เลี้ยงงัวคือเก่าพี่น้อง ปล่อยงัวเลี้ยง บ่ได้ไปไสพี่น้อง เลี้ยงงัวแล้วพู้นแหละ สิได้ไปเนาะ ค่ำๆ พู้นแหละพี่น้อง ยามบ่าวแพงได้ไปหั้นไปนี่ก็ได้ ตอนกลางเว็นนี่คือบ่ว่างไปเลยพี่น้อง เลี้ยงแต่งัว สบายดีทั้งในประเทศและก็ต่างประเทศเด้อ ที่เข้ามาเบิ่งมาชมช่องบ่าวแพง ฝากเป็นกำลังใจให้แหน่เด้อพี่น้องเด้อ นั่งเลี้ยงผู้เดียวนี่แหละพี่น้อง แดดฮ้อนมื้อนี้ เมื่อคืนนี่ก็ฝนตกเบิดคืนพี่น้องเอ้ย ตกเบิดคืน กลางเว็นก็แดดออกพี่น้อง ตกอยู่คู่คืนเนาะ ตกยามกลางคืนมาฝนตกคู่คืนพี่น้องเอ้ย ฝนดีขนาดปีนี้ เลี้ยงทำ โอ้ ทางนี้ครับ เฟืองงัวสิอิ่มพี่น้อง เดี๋ยวปล่อยเลี้ยงจักหน่อย บ่าวแพงก็เอาเขาไปจูงอยู่คันคือเก่าพี่น้อง จูงกินอยู่คันไถนา สิได้อิ่มไวกว่า ผูกลูกไว้พี่น้องเอ้ย เอาแต่แม่ใหญ่มาเลี้ยง เลี้ยงแม่ใหญ่อิ่มแล้วก็ปล่อยลูกให้กินหญ้าบาดนี้ ผูกแม่ใหญ่เมี้ยนเบิ่งลูกต่อ พู้นแหละ ค่ำพู้นแหละพี่น้อง เพื่ออิ่ม เอางัวเข้าคอกพู้นแหละ บ่าวแพงก็อยากไปตกเบ็ดอยู่พี่น้อง คิดอยากไปตกเบ็ดหาปลา บ่ได้ไป ได้แต่คิดซื่อๆ ไปบ่ได้ คาเลี้ยงงัว นี่เขาแคมทางบ่าวแพง ก้อนเมฆ เห็ดปวกก็ออกพี่น้องเอ้ย แต่บ่าวแพงบ่มีเวลาไปหาเนาะ อยากไปหาเห็ดปวกมาแกง มื้อนี้แจ่มแฮงพี่น้อง อากาศแจ่มแฮง บ่มืดเลย อากาศดีหลาย มีลมหน่อยๆ มีแดดหน่อยๆ ทั้งจูงทั้งปล่อยเลี้ยง พอเลี้ยงตัวใหญ่อิ่ม บ่าวแพงก็ต้องมาเลี้ยงลูกต่อ ลูกมันต่อพี่น้องเอ้ย จั่งใดก็เป็นกำลังใจให้บ่าวแพงแหน่เด้อพี่น้องเด้อ อีกสองสามมื้อพี่น้อง บ่าวแพงก็ได้เกี่ยวข้าวแหละ ฝนยังบ่เซาเลย สิได้เกี่ยวข้าวแล้ว ปีนี้แหละพี่น้อง บ่าวแพงสิหอบข้าวหนีฝนอีก คือปีก่อนนี่ก็ ทั้งฝนตก ทั้งมัดข้าว ทั้งเกี่ยวข้าว ทั้งขนข้าว พี่น้องเอ้ย โพดโพ ปีนี้บ่าวแพงว่าฝนบ่ทันสิเบิดเลยนี่ ตกตลอดพี่น้อง แต่ว่าข้าวทั้งนั้นสุกเลย อันตรายเนาะพี่น้องเนาะ สุกไวก็เกี่ยวข้าวตากฝน ฝนห้ำข้าวแฮงคักๆ บ่จักสิตากข้าว เกี่ยวแล้วบัดย้านฝนห้ำ บัดขนหนีอีก ตอนนี้ก็ลงมาจูงอยู่ท่งนาแล้วพี่น้อง จูงงัวอยู่ท่งนาแล้ว กำลังออก กำลังถอดคอฮวงพี่น้อง ถอดฮวง แดดฮ้อนพี่น้องเอ้ย จูงงัวตามคันแทนา ท้องฟ้าก็แจ่มใสขนาดนี้ สวยๆ มาก็เริ่มฮ้อนแหละ ฮ้อนก็อดเอาพี่น้อง นั่งงอบๆ เงียบๆ ไปตามคันนาแหละ บ่าวแพงก็ได้ เข้าทางลุ่มบ่าวแพงบ่งามปานใดพี่น้อง ทางเทิงงาม พอมาทางลุ่มทางงามแต่แถวแถบแคมทางพี่น้อง มาทางนี้ก็บ่งาม หญ้ามีอยู่พี่น้อง งัวหากบ่ค่อยกิน มันเป็นหญ้าแก่ กินแบบ โอ้ย แดดจ้าเหลือเกินพี่น้อง เผาบ่าวแพงล่ะ แดดแบบแดดฝนเด้พี่น้อง มื้อแลงตกอีก หลังจากเลี้ยงแม่ใหญ่มันอิ่มนะครับ ขึ้นมาเลี้ยงลูกอยู่เทิงต่อพี่น้อง แดดก็ฮ้อนขนาดพี่น้องเอ้ย ฮ้อนแฮง ฮ้อนแฮง ยายอ้วนก็โทรให้บ่าวแพงออกไปเอาปลาพี่น้อง แต่บ่าวแพงเลี้ยงงัวบ่ทันอิ่มอยู่ เลี้ยงงัวอิ่มจั่งสิออกไปยามหลีเอาปลาเข้ามาพี่น้อง จักหน่อยพู้นแหละ ตอนนี้ก็ 12 โมงกว่าๆ แล้ว อ้วนก็เลี้ยงควายพี่น้อง บ่าวแพงก็เลี้ยงงัว ฝนตกก็บ่ได้อยู่อีก ยายอ้วนก็ได้มีแต่ไปก็ไป เลี้ยงงัว เลี้ยงควาย แดดเอา เห็ดปวกออกแหละ ทางเทิงนี่งามดีขนาดพี่น้อง เขียวกุ้มเลย ทางลุ่มบ่งามปานใด โอเคพี่น้อง มาฮอดนี้บ่าวแพงก็สิขอจบคลิปส่ำนี้ก่อนเด้อ ฝากกดไลค์กดแชร์ แล้วก็กดติดตามให้บ่าวแพงนะพี่น้อง เพื่อเป็นกำลังใจให้บ่าวแพงเฮ็ดคลิปต่อไป ขอเวลาเลี้ยงงัวต่อพี่น้อง สบายดี สบายดีเบิดสู่ผู้สู่คน พบพ้อกันคลิปหน้าพี่น้อง